హలో గేమర్స్, వెల్కమ్ బ్యాక్ టు విశాల్ కంప్యూటెక్. సో ఈ రోజు అయితే మన బ్రో AMP ఎడిషన్ 5070 Ti గ్రాఫిక్ కార్డ్ మీద పీసీ బిల్డ్ చేశారనమాట. సో రివ్యూ అయితే అడిగేద్దాం. హాయ్ బ్రో. హై, నైస్ టు మీట్ యూ. మీ పేరు? డెన్జల్. సో మీరు పీసీ బిల్డ్ చేశారు కదా, మీకు ఎలా అనిపించింది ఎక్స్పీరియన్స్? యా, ఇట్స్ బిన్ వెరీ గుడ్. స్టార్టింగ్ నుంచి కాల్ చేసినప్పటి నుంచి నాకు గైడెన్స్ చాలా బాగా ఇచ్చారు. ప్రతి పార్ట్ గురించి నేను లైక్ అట్లీస్ట్ ఒక 10 to 20 times చేంజ్ చెప్పుకుంటాను. శివరాజ్ వాజ్ రియలీ హెల్ప్ఫుల్. ఓకే. హీ వాజ్ వెరీ పేషెంట్ as well. I was actually, talking to other people also, trying to get another code to compare with what you guys are providing. But it's been very good. బయట ఇచ్చే వాళ్ళకన్నా మీరు చాలా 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 వే టూ బెటర్. ఇట్ వాజ్ మై ఫ్రెండ్ సిద్ధార్థ్ అని మీ దగ్గరే గ్రాఫిక్ కార్డ్ కొన్నాడు అనమాట. లాస్ట్ ఇయర్ ఒక 6 months కింద 4070 సూపర్ తీసుకున్నాడు. సో లైక్ మల్టిపుల్ పీపుల్ started telling, yeah. I actually, సేమ్ బిల్డ్ తీసుకొని నేను MD కంప్యూటర్స్, క్రిప్టానిక్స్ గేమింగ్ ఇవన్నీ అన్ని దగ్గర చెక్ చేశాను. ఇట్ వాస్ గోయింగ్ అప్ టు 2.7, 2.8. ఓకే. ఈ 1 month లో ఏదైతే లైక్ వాట్ ఎవర్ రీసెర్చ్ అండ్ వాట్ ఎవర్ ఐ ఎక్స్పెక్టెడ్, యు ఆల్ డెఫినెట్లీ హెల్ప్ మీ. అయితే మేము బెటర్ ఇచ్చామన్నమాట. డెఫినెట్లీ yes. అండ్ మీ ముందే మీ పీసీ బిల్డ్ అయింది కదా, మా టెక్నీషియన్ అన్న కూడా చాలా బాగా హ్యాండిల్ చేశారు. Yes, మీకు yes. ఎలా అనిపించింది ఎక్స్పీరియన్స్? That was actually a good another plus point from you guys. నేను అనుకున్నాను ఆర్డర్ ఇచ్చిన తర్వాత లైక్ డైరెక్ట్ గా పీసీ బిల్డ్ చేసి మీరే కనపడకుండా డైరెక్ట్ CPU ముందు పెడతారు అనుకున్నాను. కానీ మీ ముందే మొత్తం మా ముందే బాక్స్ మొత్తం ఓపెన్ చేశారు. సో ఐఎమ్ వెరీ హ్యాపీ. AMP ఎడిషన్ తీసుకున్నారు కదన్నా, లైక్ మోర్ ఓవర్ ఏం యూస్ చేస్తారు? సో ఐ ఆమ్ a professional 3D artist. I'm also like గేమింగ్ ఆబ్వియస్లీ ఐఎమ్ గోనా డూ. తప్పకుండా. సో ఆ గేమింగ్ ఉట్టి గేమింగ్ కాకుండా నాకు 2 times తక్కువ కావాలి. And simultaneously I have to work on my digital art as well. Yeah, multitasking. Yeah, so that is the reason I went to the highest. Okay. So future లో కూడా ఇంకా వస్తుంటారు అనుకుంటున్నాను. Definitely. I mean, seeing your shop, I was actually not expecting such an ambient shop. Okay. It is very aesthetic and very nice. Okay. I'll definitely be coming. Sure. Thank you అన్న. మీరు కూడా మీ డ్రీమ్ పీసీని బిల్డ్ చేద్దాం అనుకుంటున్నారు. సో తప్పకుండా విజిట్ చేయండి విశాల్ కంప్యూటెక్ అండ్ విశాల్ పెరిఫెరల్స్. అండ్ అలాగే మీరు ఆన్లైన్ లో కొనుక్కోవాలనుకుంటే www.vishalperipherals.com లో అయితే మీరు పర్చేస్ చేయొచ్చు.